สกปรกคือเจตนาในการเชื่องเอาไว้ไว้อย่างอ่อโจกันตลอดสกปรกระบอกกรมครัวซาระบอกเนีที่เพียบคลังคลาดอปนัดคือช่วยบำบัดกายชื่อจกจับขนองใส่ดมชังตังชรอมกกริกทลอรมอสใบสูมบองโพนสนาปบาลวลมุกตุกอูอับสปตสราปุ่นชื่อสมลักไรสมลักจึงสัตว์ละอัดคำหามกบาลจุงกุงรอเลียบมปงสีมังโมโตรอเลียงเพลิงอาชื่อจังกะชื่อสะใสบาดใดจะใสแกงเชิงชื่อจองจับเรียงกายสปึกมวยชมเฮียงคลวนระบบบันติกบันตุยอมเยตานังเนียนปัญหาชีชรันเตียดเงียบบองพอนมาใจใจแดกมุกสนับอ้อยต้อนดอยกรมหุ่น EBC อาศัยทานเทลเล็กปีร้อยหกประมุยพลาวมร้อยหาสับปิงเตียงกัดตึกหลองตีปีขันตูลกอกเรียกเทียนีพรมปิงส้มบองโพนจำตูรสับเลยโซนดับปีปมบุญร้อยแปดมุยมาร้อยมาเผยพรำมักสายเทียบส้มบองโพนจำเลขโซนดับพรำปมบุญร้อยแปดมุยมาร้อยมาเผยพรำจำไม่บานสมบองโพนองค์ใหญ่ตาเขียวเปร่งกะลารามาดีกาปรากำคานมอกเลียบรถไอ้เป็นไงปราณตึบถูสระสรานอัดปรุยเพยไอ้ยังตึบบานถูสระอัดปรุยเพยยังชื่อสละจะจักรมูลรั่วกระทะล้อตู้รเลียเพลิงรถเลียสะใสแกงจืดสปักสะปนฉีกบาลวนมกหรือสละอติลิคัมออกได้บารอมหรือปัญหาชื่อจกจักได้ครั้งแต่ปราเปรงกลารามาดิการามาดิกาจำใบตรมินครอบครัวซาเปรงกลารามาดิกาคุณแม่ตำนงตู้รศัพท์เล็กโซนดับปีประมวลแปดมวยมวยเรย์มาไพ่แปมเนื้อสดดับแปมประมวลแปดมวยมวยเรย์มาไพ่แปมรามาดิกากรุ๊ปเปิดสังกรูบอทอมครอบครัวซาเฮ้ยหลบบ้องตาหลบบ้องการไอ้ขึ้นแต่สกปรกมันมอมมนตัวแต่ซ้ำสกปรกขยมเวียตายตายจังไอ้มันดังเช่นมันตามมาปีไอ้ตีอู้ยจังไงหลบบ้องจังซะหลบบ้องพลัดแต่พออาหารบ่มป้อนพ่อเกมเออ
อาหาบอมปอนไอ้ตัวเนี้ยอาหาบอมปอนนะว่าชโมทาสปีโรลินามาก้าอาหาบอมปอนสปีโรลินามาก้าเจ็บผลิตภัณฑ์อาหาบอมปอนดอปิเซ่ระบบประเทศญี่ปุ่นแต่ซ้ำเจงปีสไลสปีโรลินากำรัดเล็กมวยรวมจมวยหนึ่งโรคจิตมาก้าสำหรับตัวตรงเรียนกายมนุษย์แต่ตัวตรงไอ้เรื่องมอมล่างวิ่งเรียนกายตัวตรงส้มเปล่าสปีโรลินามาก้าใจใจประดมกในกรมพลเอเบซีอาศัยฐานแต่เล็กปีละหกสับประมวยพลังบริหารสับสังกัดตะลอปีขั้นตัวกอกเรียกทีนี้พนมปิงแกะตองตู้รือสับเล็กส้นดับปีไก่สับประมัยดับมวยมาไพ่ปรำส้นดับปรำไก่สับประมัยดับมวยมาไพ่ปรำส้นปัดสับประมัยปรำใบละไก่สับประมัยดับมวยมาไพ่ปรำបាទសូមគោរពជំរាបសួរដល់លោកតាលោកយាយបងបងប្អូនប្អូនប្រិមិត្តយើងទាំងអស់ដែលកំពុងទស្សនាតាមប្រព័ន្ធ Facebook ហើយក៏កំពុងទស្សនាតាមប្រព័ន្ធ YouTube បាទហើយក៏ជំរាបសួរដល់លោកតាលោកយាយបងបងប្អូនប្អូនដែលកំពុងតែតាមដានស្ដាប់កម្មវិធីដែលយើងមានការផ្សាយតាមរយៈវិទ្យុ VO FM 105.5 ពីរាជធានីភ្នំពេញវេលាម៉ោង8ដល់ម៉ោង9យប់បាទហើយក៏គោរពជំរាបសួរដល់លោកតាលោកយាយបងបងប្អូនប្អូនដែលចូលចិត្តស្ដាប់តាមរយៈវិទ្យុអាស៊ីអាគ្នេយ៍ FM 106គុតបាទម៉ោង1ម៉ោង2រសៀលបាទនេះគឺជាកម្មវិធីពន្លឺសុខភាពណាហើយកម្មវិធីពន្លឺសុខភាពប្រិមិត្តជ្រាបហើយថាឧបត្ថម្ភដោយក្រុមហ៊ុន EBC ណាក្រុមហ៊ុន EBC ជាក្រុមហ៊ុនចែកចាយផលិតផលអាហារបំពន់ធម្មជាតិណែជួយដោះស្រាយរាល់បញ្ហាសុខភាពរ៉ាំរ៉ៃណែគ្រប់ផ្នែកទាំងអស់មិនថាផ្នែកណាផ្នែកណាទេឲ្យតែជំងឺរ៉ាំរ៉ៃមានកាពះមានពោះវៀនមានទឹកនោមផ្អែមលើសឈាមសន្លាក់ថ្លើមបាយមិនបានសម្រានមិនលក់ឈឺក្បាលវល់មុខបេះដូងដើរញាប់ដើរយឺតដើរលឿនអីយ៉ាងណាក៏ដោយបាទឈាមខាប់ឈាមមិនគ្រប់ឈាមលើសណែអត់ចោលទេបាទឲ្យតែមានជំងឺរ៉ាំរ៉ៃហ្នឹងណែឈឺជង្គង់ឈឺសន្លាក់ណែពុកឆ្អឹងស្ពោតឆ្អឹងឡើងអាស៊ីតអីយ៉ាងណាណែលោកតាលោកយាយបងបងប្អូនប្អូនប្រិមិត្តយើងទាំងអស់ដែលកន្លងមកមានជំងឺដោះស្រាយអត់ចេញហ្នឹងសូមអញ្ជើញមករកក្រុមហ៊ុន EBC ហើយក្រុមហ៊ុន EBC យើងជាក្រុមហ៊ុនតែមួយគត់ដែលមានការចែកចាយនូវផលិតផលអាហារបំពន់ល្អដែលយើងជ្រើសរើសបាទយកផលិតផលដែលមានគុណភាពយកមកចែកចាយអត់យកផលិតផលអន់អន់ទេណាផលិតផលយើងមានច្រើនប្រភេទប៉ុន្តែប្រធានបទលើកសំខាន់ជាងគេគឺស្ពីរូលីណាម៉ាកាស្ពីរូលីណាម៉ាកាជាផលិតផលមកពីប្រទេសជប៉ុនបាទជាផលិតផលល្អជាងស្ពីរូលីណាទាំងអស់ដោយសារវាមានស្ពីរូលីណាបូករួមជាមួយនឹងម៉ាកាហើយចំណែកស្ពីរូលីណាទៀតសោតគឺយើងរើសយកអាលេខ1ទៀតព្រោះស្ពីរូលីណាវាមានកម្រិតលេខ1លេខ2លេខ3លេខ4វាមាន4កម្រិតគេហៅថា grade A grade B grade C grade D ណែអញ្ចឹងអា grade D ហ្នឹង grade យ៉ាប់ជាងគេហើយហ្នឹងបាទវានៅតែល្អអញ្ចឹងក៏ប៉ុន្តែគ្រាន់តែថាបើគុណភាពវាមិនដូចអា grade A អីទេបាទដូចយើងនិយាយដូចងាយស្ដាប់ថាចេះទៅប្រៀបធៀបណាដូចអង្គអញ្ចឹងអាមួយអង្គល្អរបស់គេអញ្ចឹងទៅហើយអាមួយទៀតវាប្រភេទអង្គរៀងទៀបបន្តិចមកហើយអាមួយទៀតអន់ជាងគេហ្នឹងចុងអង្គអញ្ចឹងទៅអានឹងអញ្ចឹងអញ្ចឹងហើយបានតែប្រៀបធៀបឲ្យលោកតាលោកយាយបងបងប្អូនប្អូនយល់ស្ពីរូលីណាហ្នឹងច្រើនណាស់ប៉ុន្តែគេយកអាទៀបទៀបមកចែកចាយដល់អញ្ចឹងមានកម្មវិធីអីសបូហូហៀអូចេះមួយចុះពីរអីមិនឈុំមិនឈរទេអាហ្នឹងមកពីអីមកពីយករបស់អន់មកវាអាចទៅធ្វើបានណាយកមកលក់ថ្លៃហើយថែមជូនអីយ៉ាងទៅបាទអញ្ចឹងខាង EBC យើងយើងយកអារបស់ល្អលេខ1ណាហើយมันគ្រាន់តែប៉ុណ្្នឹងទេវាមានថែមម៉ាកាមួយទៀតណាស្ពីរូលីណាបូករួមជាមួយម៉ាកាណាអញ្ចឹងវាជាផលិតផលហើយម៉ាកាហ្នឹងខ្លាំងបាទម៉ាកាហ្នឹងវាជួយទៅផ្នែកខាងធម្មពលផ្នែកខាងកម្លាំងផ្នែកខាងណាកម្លាំងផ្លូវភេទអីជាដើមឡាក់ហ្នឹងម៉ាកាហ្នឹងជំនាញផ្នែកខាងហ្នឹងហើយ
บ่าจังบองบองปู่ปู่ลูกตาลูกยายปริมิตรต่างอ๋อได้กระปงกระตามดานสนับนั่นคือท่าเนี่ยเด็กซอยกำลังอ๋อกำลังวุ่นนะเฮลฮอตยอไซนะเมียนจุ่มงูเซิงเซิงจะดำละนั่นคือท่านเชิญปราพระสเปียรูลินามาก้าให้รอลปัญหาสุขเพียบนะมันทำเมียนดัสเปียรูลินามาก้ามวยเต้นะลูกตาลูกยายบองบองปู่ปู่เด็กเมียนปัญหาสุขเพียบก็ลองเมาดอกใส่อัดตอนเชิญเชิญมารอจ่อบ่าการปิกรูหยุดบอลเลยอัดเมียนกึศลุยกึศกะเลยนะเมื่อถ้าตาภายในเรียงกายดังเวลาครบปลอกกระไดหรือก็อย่างนั้นไม่บันเจแต่ชื่อมันชุบมันโชนะอันเชิญมารอกรมหุ่นอีบีซีนะบ่าไทยประเทศบัตนกขนมกำปิธีเจียตูเต๋อขึ้นบัตเลิกอัมปีอาจกับบังโรบอสเปียรูลินาได้ยื่นหาอุปสรรคเลธา The Secret of Spirulina อาจกับบังโรบอสเปียรูลินาบ่าจังดังถ้าสเปียรูลินานั่งเวียเมียนเอาไว้คลาเวียช่วยสกปรกเพียบไอคลาเวียปะไกอย่างดุจมาได้นั่นจังเชิญสนับบ้านเชิญสนับปีพวกการศึกษาสราวเชียวนี้ทวีล้างโดยกรมวิจัยบันดิตโรบอสญี่ปุ่นนั่งกรมเนี่ยวิทยาศาสตร์โรบอสญี่ปุ่นได้กี่บานจำนายไปดอกปรามชนะไม่ได้บ่าจังเชิญสนับยุลเต้าให้สำคัญเทียบจำนายดังเมียนให้เมียนผลิตภัณฑ์ช่วยคอนโทรลแต่เลยจำนายดังนั่งเทียบเนี่ยโดยเชียร์สเปียรูลินามาก้าจะดำละนั่งกันเด้บ่าจังบองอุ่นเชิญนะให้ช่วยชายปอดเมียนต่อเนี่ยพ้องบักขนมยูทูบก็ได้ขนมเฟซบุ๊กก็ได้นะตามระยะการปฏิบัติชุบสายรอไงก็ได้นะโอ้ไปคลาเตะดิจวนยังชราอันปีเชียร์ประหลัดยังชราได้ชื่อให้โรดมนอสไลอัดเจงมันดังตัวรวยนายในบ้าจังเชิญตำแหน่งตำนองนะบัสนาบองโอนบนเมียนปัญหาสกปรกไปส่งปีเชียร์จูนเลยตุรศัพท์นั่งใส่ทานกรมหุ่นเต็งสันบ้ากรมหุ่นอีบีซียังเมียนตีตังกรมหุ่นทมเหล่ากราวิเปิดลูกสังบ้าเมียนตะมวยได้อัดเมียนชราอันเต้นนะตีตังเหล่ากราวิเปิดลูกสังบ่าจำง่ายไปให้เจ็บปีร้อยห้าสิบเมตรบ่าจำง่ายไปเจ็บปีร้อยห้าสิบเมตรบ่าเนื้อเตี้ยเล็กปีร้อยหกสิบประมุ่ยพลอยเล็กมร้อยห้าสิบบ่าพลอยเล็กมร้อยห้าสิบพลอยชอบระบองเป็ดปิงตะบงนึกจอมกาถองม้าบ่าให้หัวกับไอ้ลุ่งดงติ๊กนะหัวนั่งไปเจ็บสามสายสิบเมตรนั่งกันสนามได้ดัดถักกลุ่มหุ้นอีบีซีเนี่ยจังบองโอนไอ้เชิงบ่าไอ้เชิงตำแหน่งตำนองมาโรมันเคยยึดเตะตัวมาเลยตูรซับตำบอลเราเมียนโซนดับปีหรือโซนดับพรำหรือโซนไปปมใบนะเลยโดยขณีย์กับตุยต้องอ้อบ่าเลยตะมุ้ยได้อาเมียนเลยจราอันได้นะเขาตาบบอลขังบุกยังโซนดับปีก็บ้านโซนดับพรำก็บ้านไอโซนไปปมใบทำเลยปมใบมวยเทียนผีบัวเวียผมเปลยนะยังโซนดับปีโซนดับพรำโซนไปปมใบทำเลยปมใบมวยเทียนเต้กระตุ้ยเก้าประบายดับมวยมาเผยพรำเก้าประบายดับมวยมาเผยพรำบ่าจังนึงเหยียบปอนขังกร้อยนะบ่าเลยตะดูขึ้นในตะมวยนั่งไอ้ให้เอาคางบัดตะบองก็ยืงเมียนเอาคางซีมเรียบก็ยืงเมียนเอาคางปะเทียนเมียนชี้ก็ยืงเมียนนะยืงเมียนสาขายืงชะล้านะบ่าจังไอ้ตำแหน่งตำนองบัดเส้นบองโอโอลุกตาเลยยืงเมียนปัญหาสกปรกไอ้ดอกสายมันตอนเจ๊งนั่นคือท่าตำแหน่งตำนองบาร์มการกรมหุ่นบ่าเฮ้ยหลบบองตาหลบบองการไอ้ข้างแต่สกปรกเพียบมันมอมมนตัวแต่ซ้องเฮ้ยสกปรกเพียบขยมเวียแต่งจังไอ้มันดังเชื่อมันดานมาปีไอ้ตีอู้ยังไงหลบบองเชิญซาหลบบองผลิตภัณฑ์อาหารบ่มปอนพ่อเกมเอออาหารบ่มปอนไอ้ตัวเนี้ยอาหารบ่มปอนนัวชโมทาสปีโรลินามาก้าอาหารบ่มปอนสปีโรลินามาก้าเจ็บผลิตภัณฑ์อาหารบ่มปอนดอกพิเศษระควาโปรตีนญี่ปุ่นแบบซ้ำเจนปีสไลสปีโรลินากำรัดเล็กมุยรวมจมวยหนึ่งโรคจิตมาก้าสำหรับตรวจตรงเรียนกายมนุษย์แต่ตรวจตรวมไอเรื่องมอมล้างวิ่งเรียนกายตรวจตรวมส้มเปล่าสปีโรลินามาก้าใจประดับมุกในกรมพลเอเบซีอาศัยฐานแปลเล็กปีโรหกสับประมวยพลายบรหัสสังกัดตะลอปีขั้นประกอบเรียกคณิพนมปิงแปะตองตู้รือสับเล็กส้นดับปีไก่สับประมัยดับมวยมาไพ่ปรำส้นดับปรำไก่สับประมัยดับมวยมาไพ่ปรำส้นปัดสับประมัยปรำใบร้อยไก่สับประมัยดับมวยมาไพ่ปรำThank you.
จึงดูเลยซาจอนอมทมอตัวนี่อะไรเข็ดบ้าเลยชื่อมองโอ้ห้ามตาก้มปลุยโอนเนื้อเสียงจำบองรถปริงก่อนละเอ้ยรถติดแต่จ้าบองยี่ปริงก่อนละไอ้เกนังบองปุกไก่ไอ้ก็ปุกไก่อย่างนี้บัดชื่อให้บัดห้ามติดนี่คือจีปริงก่อนละรามาดิกาหนึ่งนะโอนรามาดิการามาดิการามาดิกาจะเปลี่ยนกลาสำหรับรถบรรทุกบรรทอยในปัญหาสกปรกจิตจราจรอย่างชื่อกบาโดยมุกสกปรกเชิงจกระมัวใส่ดมปลารามาดิกาชื่อกบาจิกุ่งจกโรยจงแก่ชื่อทมิงสมอยคำมุกคำปลารามาดิการะมัวคลาคือโรเลสไมค์ก้าวมุดโรเลสเลื้อนปลารามาดิการามาดิกาจะเปลี่ยนรถต่อสารสุดในจำใบกระมีนในขนมกรุงกูซาบางเงี่ยเหมาะกันกรรมวิธียังวิ่งนะประตอปิบานสดับนูมจ้าอุปธรรมกรรมวิธีเมียนปริงกลามาอารามาดิกาเมียนผลิตพอลชันเทียดโดยสเปรูลินามาคาไอจะดำละนั่งบ่าจังอะไรเงี่ยเหมาะกันกรรมวิธียังกุขยมบัตสมประตอชิมวยนั่งประเทศนบอสอาดกับบังระบอสเปรูลินาบ่าเฮ้ยปีเมษาลูกบานเรียบรอบตอดอลเรื่องราวในปารทานได้ขังกรมกรูเปตก็โดยเชียนวิทยาศาสตร์ญี่ปุ่นนั่งเก็บบ้านเรียบร้อยเอาบ้านดังในประเทศญี่ปุ่นนั่งอย่างไม่อย่างไม่นะในยี่สรบรวมโดยคล้ายท่าเหมือนนกชื่อรำไรตูเตอร์นั่งวิจัยตรงเรื่องปรัชญานั่งบ่ากาได้ยังมีนประเทศมวยได้กบพงกับชื่นเลื่อนเต๋อนะคือเวลสมบูรณ์แต่โดยภายในขังอุตสาหกรรมนะโดยเฉพาะโรงจักรสาครีไอทมทมไอจะดำละนั่งฉันอากาสมนลก็โดยเฉพาะไซน์ปุลนะเชงปีโรงจักรสหเกลียเชงปีรถยนต์แตงอ่อนนั่นคือทวีปบุญปุลปารธานนั่งไทม์แตงเมียนกาบงโฮนู่ปปุกกะสมนลกะเคราะกะควะกะกริกปุลนะโยลดกนองตึกให้มนุษย์โยตึกนั่งหมกพักมนุษย์รู้นกนองปารธานได้กะควะตะดอยไซน์นั่งจังเวียกิจมันพอดอมปีจมือเต้นะจังนู่ปฏิหนาก็โดยปฏิหนาได้นะโดยฉะนั้นบางกิมเมนกาจัดวิธีนาการตั้งรังนะเรื่องราวนั่งเรื่องตึกนั่งโดยเจียขยมาตบานเตาบางเกาะนั่งบานเลือกหลังไอ้ตันเลเจ้าพญานั่งไอ้เตากุมสารนะตึกตันเลนั่งไอ้ตึกโยบินะโยตันเลตัวพักนั่งไอ้ตึกนั่งยังโอ้ยบ้ายังตัดดอสโอ้ยทุกมองบ้าไอ้ยังมือไม่จอมันดูรู้นู่จุ่มวิ่งตันเลนั่งไอ้เมื่อประมาณเลียนเนี้ยไอ้จังให้ตึกนึงตึกปุ่งโฮตึกน้านะปุ่งโฮโจลตะเลนตะได้แล้วจังให้บันทากากระควะตึกอ่อนนี่ว่าดอยซามันดูนะให้ยังโจลเมื่อไหร่เนี้ยแต่ตลอดเต้าดังให้ดาวเลนตามดองตะเลนนั้นสอยปัญหานะก็กริดปัญหาไงเนี้ยสัตว์คลันดังมันรอไอ้ตึกนึงโยตัวทัวอย่างไม่ก็เวียมันสดรอได้แต่ยังตัวเตียนจังไห้นี่คือชีหลัดพอลได้แต่ตัวบ้านปีกาบอมพลายอยู่บอมมนุให้ได้ชั้นสกุพิบไปเชียร์อินเตอร์โพลมาไว้เนี่ยให้ไปยังรู้นู่นจังไห้ยังอัดสไฟน์ยูโรดมนอสไรดาวสำหรับครูนไอ้นังเตี้ยนั่นนั่งไปจับไอ้เมียนไอ้ที่แม่ชื่อนังไอ้ในชั้นบ้านนักนองกรมกรุงเป็นญี่ปุ่นกีตาร์กันเด้อกีตาร์ดอยซาแต่เรื่องปารธานกับควอกับกริชไอ้อ่อนนั่งนั่งไห้เดลนะทัวร์ออยโคจะโดนปปอนพลอยหนังเฮิร์มมาเล็กซีเกิดเฮิร์ดนะไอ้นั่งจิ้มงูรำไรนั่งจิ้มเจริญมุกเจริญยางจิ้มงูปิ้งจังเรียงกายว่าจังให้บันทาคางญี่ปุ่นนั่งกิจจังเอาเยื่องโยนนะไอ้ขีมบาดก็สมประตอใส่เรื่องนั่งจังให้บาสะบานโยบานสนับบานดังให้ลูกตาลูกยีบองบองโอนโอนสมเชยมารอดอกสายไทยตอมเชิงนักกุมตุกปวมบานเตะนั่งการนายยังตุกอยู่อยู่เต๋อวิจิปัญหาเจ้าได้สมัยเรียงกายเยื่องโนบ่าจังเชิญมารอนะไทยตัวมันคลาเวบานกิจพดคลาเวมันกิจพดต้องอ้อมไปในเวบานช่วยคลาเนี่ยก่อนบ่าจะเชียงยืนอดซ้อบ่อดซ้อบ้านนี้จะไปชมสดตะมองบ่าบ่าจังเลยขึ้นบาทสมประตอใส่เรื่องยืนตามระยะกาบอสไลด์ระบอบประชาชนญี่ปุ่นนั่งระบอบกรมกรุเป็นหนึ่งเนี่ยประชาชาติญี่ปุ่นนั่งบ่า the same considerations apply in the case of the sun with the pollution
of the atmosphere, the increase in smogs, sulfurous acid gas, sulfur dioxide, oxidants, and the likes. The ultraviolet and domo rays, which are necessary to human health, are to a large extent filter out of the sunlight, which reach the earth. แล้วยังสับต่างออกขึ้นเองนะบาทาปัญหาโดยขึ้นเองจังได้เวียเปียปอนตัวนั้นกะระในประเทศไงเนี่ยประเทศนั้นไม่บันเวียเปียปอนยังสับต่างออกขึ้นเองมั้งถ้าโดยเมียนกาก็ควักในปะระยะกะเนี่ยกาการลังนับปุ๊บอุสมันโดยเชียอุสมันซูลฟาเนี่ยปุ๊บบ่มไล่อุสมันเซิงจะดำได้เช่นปีรงจะสักเรียนนั่งเนี่ยหายโดยจังอ่ะหายนั่งปุ่นลืออุลตราไวโอเลตเนี่ยปุ่นลือโดโมได้เมียนสาระสำคัญจำใบสำหรับสกปรกมนุษย์นู้กือเต้าบานชรอเจ้าตุบสกัดในปุ่นลือในเช่นปีปุ่นลือทั้งไงได้เชียนมาดอลผู้ภายใดบ่าจังยิ่งถ้าปุ่นลือทั้งไงนั่งก็จังได้กันนี่โดยสาวิเมียนอุสมันนะเซมเซย์จะการเช่นปีอุตสาหกรรมนั่งอ่ะไอ้ดอนจังเต้าว่าปุ่นลืออ๋อนั่งว่าอัดโจลดอลบ่าว่าอัดโจลดอลกี่เฮาท่าผู้ภายใดเห็นไหมให้มนุษย์เต้ากาปุ่นลืออ๋อนั่งบ่าวอัดโจลดอลเต้ามนุษย์เป็นบ้านปุ่นลือนั่งไงนะจังเวฟิลเทอร์เวจุ่มรอเจ้านะไอ้จังเต้าสกปรกเพียบบ่มนุษย์นั่นคือท่าแต่การเมียนเอ้ยกิจมันพอเต้ผมมนุษย์มันเต้ากาปลื้อทั้งไงนั่งนะโดยเชียนเอาขนมปลื้อทั้งไงนั่งไปช่วยมาดอลปุ่งรึงช่างระบายยื่นโดยสาวเวียนปุ๊บปุ๊บวิตามินเดจะดำไหลจังนะไอ้ดอยยื่นวัดเถ้าพองไอ้จังบ้านไอ้ช่างนั่งตุนซอยนะบ่าอย่างนาช่างบองปูนโอลูกตาลีเย่ปริมต่างอนะยุลไปเรื่องอ๋อนั่งคางจะปนนั่งกินในนอมยื่นเคยเนี้ยเนี่ยไอ้ยังดังครูนรู้นกนงพุพันใดแต่มวยนั้นอัดบานโรดำนอสไลไทยตอมทุกไอ้เกิดจมือเซิงต่างอ๋ออันนี้เวียมันไอตัวประตูเนี่ยนาเกิดได้ครูนยังตัวบ่ยังดังลือหายให้ยังอัดโปรมไทยตอมอันนั้นคือเรื่องบ่เยอะง่ายมันเป็นเรื่องบ่เนี่ยแต่ตีได้บ่าจังเมียนโอนสัวแต่ตรงดมใสนะอธิษฐานบ่าผัวกรรมวิธีกับปุงไตเรียบจำจังเห็นบาดอัดตอนบานฉลายได้จำฉลายตามขนมเพกนะมาจังปิดโยลจูนบองปูโรยเรียบจังนะเกย์เนี่ยในคางจะปนนี่เกย์ปิดโยลจังให้วิจารณ์ปิดบอกเกย์เวปิดประกอบยังไงมาดันจังเต้ามนุเวเมียนกำลังเปลี่ยงไอ้คลังคลายอัดเลยสกปรกเพียบมันก็ถอยนะจังสลับไปตอนเกย์เนี่ย but causing a dramatic decrease in the quality of sunlight บางก้อยเมียนกาทะเลจ่ออย่างคลั่งในคุณภาพระหว่างประเทศนะ here in lies the truth of the saying where the sun does not come the physicians บ่าในที่นี้คือโดยจะเมียนสุเพศเปิดประกาศมวยในเยธาในกะไลนาไดออดเมียนเป็นลือประเทศโจมมาดอในกะไลนุกเต้าแต่เมียนกรูเปตได้เพศาอิตาลีนะเชียสุเพศอิตาลีอันนั่งนะได้เกตาดงเวนงวาอิลโซเลวาอิลเมดิโกนะเพศาอิตาลีนะเกตเซจิซังเลยบ่าจังเกเมียนสุเพศนะจังไงเด้เกตาในกะไลน่าได้ออดเมียนประเทศโจมมาดอลในกะไลนุกเต้าแต่เมียนกรูเปตบ้านในทำมนุษย์ชื่อไอบ้ามนุษย์ชื่อไอ้เราคว้าไปลือประเทศนั่งไงเห็นไหมไอ้บูลไฮเด็กคว้าโดยสายโดยสาวเวียบัดบังนะโดยสาวเวียอุสมันเวียหอยปิงมีนะโดยจังเวียบัดบังอ่ะไปลือนั่งโจลมาพบภายในเวียดอลจังมนุษย์เรารู้ได้อย่างโดยไม่ได้พูดมนุษย์รู้โดยไอ้นะรู้โดยตึกได้เพลิงชอลนะมนุษย์ยังรู้โดยจังไงเห็นไหมนะจะทิศซ้ำกุ้มได้การเอาเมียนรูปเรียงหลังให้เจ้าบัดโคยในภายในนามวยนะยังไม่รู้บานต่อติดรู้บานต่อติดตีนะโคตรตึกก็ยังรวมบานโคตรชอลก็ยังรวมบานโคตรได้ก็ยังรวมบานแค่นี้ยังตึกได้เพลิงชอลนั่นคือเวลาเราในขนมนั่งแต่งไปลือไงแต่งไอ้นั่งบ่าจังนั่งจังไปยลจูนบองโอลกาลียาบานเฉลี่ยเรื่องราวอ่อนนั่งนะโบเวเปียปอนนั่งเรื่องจึงือนั่งไอ้จังกรมกรุเปสบานทัวร์กาปุ่นยลเอาบองโอลกาลียานั่นคือบานจรวดเฉลี่ยยลชบ้า
บ่านั่งจังประชาชนในบ้านเชียงจังสมบัติไทม์ที่ยึดเอาไปจบสักเรื่องหนึ่ง When the sun is impaired, vegetation is deficient and does not grow properly, and the health of animals suffer. เห็นไหมในเปลได้ปลื้มไงตะบานโคยขาดบรรลัยบังกาก็มีการขวักขาดให้ก็มันดอกบานตรมเต้าให้สกุเพียบระบสัตว์ก็เต้ารองครัวเห็นไหมเวียดปลื้มไงรู้ก็เชียดเวียดดอกมันบานหล่อเห็นไหมดอกบานหล่อที่ดอกปลื้มไงเนาะแม่นึกจังประชาชนจังไงได้ดอกเปิดดอกหอดบานหล่อสัตว์นั่งเวียไม่รีจมราอันทุ่มทอดการหล่อได้ไอ้ดอกมันนึกอะได้เราเราโยสัตว์สัตว์โยมาหุบนั่งไม่บานคนเพียบเทียดแค่นี้จังบานสับไงนั่งเวียสัตว์นั่งเวียเชตจะสัตว์จำสัตว์ใส่ย้อนนั่งนะแล้วเตรียมจำมอนจำกูจำจุกจำเวสอดกาลังโดยปุปุในเกี่ยวท่าออโมนนะนะเวอัดได้สัตว์อ่อนนั้นไม่มีสกุเพียบล้ออ่อนมีนตีไอการอัดสกุเพียบล้อยื่นได้จีเนตตัวเตียนสัตว์นั้นก็เวอัดมีสกุเพียบล้อโดยจักรเนียนั่งบ่าจังนั่งจังออยไปยลจังออยบองปุปุลุกตาลยังยลนะยังสลับต้องออกเนียเมื่อนะWhen the sun is impaired, vegetation is deficient and does not grow properly, and the health of animals suffer. When human beings eat these deficient plants and animals, their health is naturally at worst affected. ถ้าเราไปได้ปลื้มไงตะบานโคยขาดปลายปากกาก็ควักขาดนะก็อ่อนท้อยหายมันดอกบานตรมเต้าเต้สกปรกเพียบระบาดโรงครัวเราไปได้มนุษย์โลกยังเนี่ยแต่ตัวเตียนเอาปุปุสัตเนี่ยเฮ้ยนั่งบรรลัยบังกาแต่งอ๋อได้จกซอยนั่งอ่ะสกปรกเพียบระบบมนุษย์โลกนั่งก็เวียปะปอลอย่างทนงอได้เห็นไหมบ้านั่งเวียจังเวียต่อขณีจังจังเฮ้ยบรรทายยังเมื่อยังรู้เนื้อจังอ่ะสับไงเมื่อแล้วบรรลัยยังเกิดเมื่อตามทอมเชียร์ที่ตัวอย่างน่ะเนี่ยบางยังทอมเชียร์นั่นมันงี้ดิอ๋อจะยังใส่วิ่งกูมอนตีเนี่ยจูเกะเมื่อบานทอมเชียดิเนี่ยทอมเชียดนั่งตะมอดดิเนี่ยกินเย่ทอมเชียดจังทั้งเนี่ยปนปิดทอมเชียดมันดังยังนาพ้องยังอัดดังเลยเด็กจังอากาศตัวเตียนอ่อนนั่งเวออตีให้ดอจังให้ยังอัดปรังโรไอจุ่มนุยเทียดนะยังอัดปรังโรเนี่ยโดยเฉพาะปุ๋ยอาหารบ่มปอนปุ๋ยไอมาจุ่มนุยดำใบเอาเวเกาสิกานั่งเวดาตรมตรับอดตัดเตียดได้ฉันอ่ะเกาสิกาเวปลายปลุลเกาเต้าเชียกีเกาเต้าเชียไซดอกเกาเต้าเชียจึงือซอกแบบอย่างได้รอดำนอสไลอัดเจงนะอันนั้นดำนอสไลเมาปีไอเมาปีเรื่องราวโดยกบพงไปยลฉันฉันให้บัสนะบองปุบปุบลูกตาเลยยัยบานยลกัวแต่ยังสวัสไวกัวแต่ยังสวัสไวอยู่รอดำนอสไลตามระยะกาจึงช้ำเกาสิกาจึงมวยนึงนปปุอาหาบมปอนลอลอเนี่ยโดยสเปียรูลินามากาจะดำจังอ่ะในได้ยังกลัวนะว่ายังมันกลัวทั่วแบบเงยแบบกันตายดิเนี่ยแบบยังเกิดปีจึงงื้อผัวจึงงื้อตะกาเฮ้ยเวมินสรุเลยนะเวียสดจะเรื่องปัญหาเฮ้ยทวายเจ้าดำเมนเป็นเลตพอลลอไอ้กระดาวอย่างนั้นเป็นเบอร์เวียทุนงอดอกสายมันบานเนี่ยนั่งจังให้บานท้าเอาบอกโอลูกตาเลยยังบานจูดเชียบบานยลนะให้มารอดอกสายเช่นปลาปลาเต้าสเปรูลินามากามันเขาได้เขียนบาดปลาสกปรกเพียบนั่งเกาะดอยซาแต่สเปรูลินามากานั่งได้ที่บ่กรมไอ้ดูจากนี้ผัวยังโยนนั่งยังผักนั่งมันนั่งปงตรงผักออกไปเจ้าสามสับกรอบหลึกมาได้มาก็ปงเบอร์รอยหานั่งแล้วจังออกเตี้ยนั่งมันกะละไข่พ้องนั่งไปเจ้ากะละไข่เจ้ามาไข่เจ้ามาสมานมือนะนั่งแบบได้รอบด้วยปนัดดะมาดองสามสับปีดองใบดองไอ้น้องบัวยังชื่อยังมันยังดังเฮยลือเฮยไม่ตุกเอาชื่อบ้านไอ้เมนสูลนะไอ้อย่างเงี้ยนี่เป็นสกอลเนี่ยเช่มเช่ดิเนอะแต่ป่ะให้คือป่ะเอาโดยจะเคลียร์นั่งไอ้ยอดเมนท่าโอ้เนี่ยนี่เช่อินจังจึงเงี้ยยอมสมมันตะกันเนี่ยนั่งยอมมันสมกาจมุ่ยเนี่ยนั่งแม่นี่แต่กาลนักควักกาไทยต้อมคือโดยจะเคลียร์ดิเนี่ยจังชื่อนะชื่อหมอไทยต้อมชื่อหมอดอสไลเจนไอ้รอปัญหารำไรได้ก็ลองหมอดอสไลเจนสมบอกโอ้โหลูกตาลยิ่งสมเชิญแต่โตมาการกรมหุ้น EBC บ่าเฮ้ยลูกบองตาลูกบองการไอ้ข้างแต่สกปรกเพียบมันมอมมนตัวแต่ซ้องสกปรกเพียบขยมวีตายแต่จังไอ้มันดังเชื่อมันดานมาปีไอตีอู้ย
ចឹងហ៎លោកបងអញ្ជើញសិស្សលោកបងផលិតផលអាហារបំពន់ផលគេមើលអាហារបំពន់អីទៅនេះអាហារបំពន់នោះឈ្មោះថាស្ពីរ៉ូលីណាម៉ាកាអាហារបំពន់ស្ពីរ៉ូលីណាម៉ាកាជាផលិតផលអាហារបំពន់ដ៏ពិសេសរបស់ប្រទេសជប៉ុនដែលផ្សំចេញពីសារាយស្ពីរ៉ូលីណាកម្រិតលេខ1រួមជាមួយនឹងរុក្ខជាតិម៉ាកាសម្រាប់ទ្រទ្រង់រាងកាយមនុស្សដែលទ្រទ្រង់ឲ្យរឹងមាំឡើងវិញរាងកាយទ្រទ្រង់សូមប្រើស្ពីរ៉ូលីណាម៉ាកាចែកចាយផ្ដាច់មុខដោយក្រុមហ៊ុន ABC អាសយដ្ឋានផ្ទះលេខ266ផ្លូវបរិហារ50សង្កាត់ទឹកល្អ2ខណ្ឌទួលគោករាជធានីភ្នំពេញតាក់ទងទូរស័ព្ទលេខ012 98 11 25 015 98 11 25 088 898 11 25smiling smiling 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 เอ้สำลันมั้ยกูจริงสบายไอ้ก็สบายมาแล้วนั่นน่ะ smiling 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 ไอ้นั่นน่ะโอ้คนี้ก็รอนแต่จริงตึงๆมะทำดอกทมิ้นจังนะอาสำลันเอ้ยก็รอนแต่มะทำดอกทมิ้นซอก็จริงตุนเต็งได้แน่สำลันสไมลิงจิมะทำรถทมิงประเภททมัยได้มีคุณภาพขั้วคณีสาวยิ่งยิ่งสบายบ้านนั้นก็ได้ซาแต่ทำรถทมิงมาสไมลิงนั่งได้ครับครับใส่นะจะโกนนั่งไปเตือนนะเจ้าใส่นะកូនអមនិចង់ប្រសាយប្រសាទអីហ្នឹងបានតែទេចេញពីបន្ទប់ទឹកឲ្យមកឈរធ្វើស្ញាញ់ហ្នឹងហើយកូនឯងវាអត់មុខហ្នឹងហ៎ខ្ញុំព្រោះថាមកពេញមកស្ញាញ់ហ្នឹងអមឯងអូម៉ែអានេះមិនមែនមកស្ញាញ់ទេគឺមកស្មៃលីងណាម៉ែទឹកនេះម៉ែមកស្មៃលីងស្មៃលីងស្មាប់បាត់មិញរូបមន្តទីសាររត់តាមទៀតខ្ញុំល្អសស្អាតដល់សាស្មៃលីងជាសលាក់ចាក់ចុករមូលរួចក្រិតថ្លោះទូរលាកភ្លើងរលាកសរសៃកែងជើងស្ពឹកស្រពន់ជាក្បាលវល់មុខឬសិលអតិរិខាំអស់ក្តីបារម្ភលើបញ្ហាឈឺចុកចាប់ដែលគ្រាន់តែប្រើប្រេងកូឡារ៉ាម៉ាឌីការ៉ាម៉ាឌីកាចាំបាច់ត្រូវមានក្នុងគ្រួសារប្រេងកូឡារ៉ាម៉ាឌីកាទំនាក់ទំនងទូរស័ព្ទលេខ012 981 125និង015 981 125រ៉ាម៉ាឌីកាគ្រូពេទ្យសង្គ្រោះបឋមក្នុងគ្រួសារបាទឥឡូវងាកមកកាន់កម្មវិធីយើងវិញណាបាទបើសិនបងបងប្អូនប្អូនលោកតាលោកយាយប្រិមិត្តទាំងអស់ដែលមានចំណាប់ចាប់អារម្មណ៍ណានៅក្នុងការដោះស្រាយសុខភាពណាជំងឺរ៉ាំរ៉ៃដែលកន្លងមកដោះស្រាយអត់ចេញហ្នឹងក៏ដូចជាចាប់អារម្មណ៍នៅក្នុងការថែទាំកុំឲ្យកើតជំងឺផ្សេងផ្សេងនោះសូមតាក់ទងមករកក្រុមហ៊ុន EBC ណាក្រុមហ៊ុន EBC សូមបញ្ជាក់សារជាថ្មីនៅលេខទូរស័ព្ទនិងអាសយដ្ឋានបាទក្រុមហ៊ុន ABC យើងមានទីតាំងច្រើនកន្លែងហើយក្រុមហ៊ុនធំនៅភ្នំពេញហើយមានសាខានៅសៀមរាបបាទសៀមរាបនៅក្នុងភូមិចន្លុងយើងចេញដំណើរពីផ្សារចាស់សំដៅទៅចុងកស៊ូតាមផ្លូវ7មករាហួសក្លឹបលេងបាល់ចន្លុងនឹងប្រហែលជា100ម៉ែត្រទេហើយចំណែកនៅបាត់ដំបងនៅបាត់ដំបងយើងចិត្តនៅចិត្តស្ទប់ពីធ្នូណាយើងចេញដំណើរពីស្ទប់ពីធ្នូសំដៅទៅរាធិភ្លើងប៉ុន្តែអត់ដល់ទេគឺហោះស្ទប់ពីធ្នូនឹងប្រហែលជា50 60ម៉ែត្រនៅខាងស្នាមដៃជាប់នឹងធនាគារជាតិចាស់ក្ហមនឹងឯងណាបាទហើយនៅក្រៅពីនោះយើងមានភ្នាក់ងារយើងនៅខាងបទាយមានជ័យបាទភ្នាក់ងារចែកចាយបន្តហ្នឹងតាក់ទងទៅលេខទូរស័ព្ទមាន012ឬ017 012ឬ017 98 44 47984 47បាទហើយភ្នាក់ងារចែកចាយមួយទៀតគឺនៅខាងផ្សារក្រាំងជេកខេត្តកំពង់ស្ពឺតាក់ទងទៅលេខទូរស័ព្ទ070 70 37 50 53 បាទចំណែកក្រុមហ៊ុនធំនៅភ្នំពេញមានតែមួយទេអត់មានច្រើនទេនៅក្រោយពេទ្យលោកសង្ឃណាឬហៅថាពេទ្យព្រះកុសមៈណាយើងចេញពីពេតហ្នឹងមកកើតត្រង់មកប្រហែលជា100 200ម៉ែត្រអីហ្នឹង200 250ម៉ែត្រអីហ្នឹងស្មានមើលណា
บ่ามันจะช่างประมาณเต้ยังโยเพลาจอบระบองเป็ดปีกังทะบงน่ะเพลาจอบปีเลื้อมาน่ะเพลาหมกเป็ดนั่งเพลาปีจัดมวยไอ้จังจอบเสียตามระบองปีกังทะบงนั่งบ่บ่าหมกเกิดมาอดเม็ดบอดเตานาเรย์ฉลองกัดเพลากรอยเป็ดมวยเฮ้ยมาฉลองกัดเพลากังเกิดมวยเตี้ยฉลองกัดเพลากังเกิดนั่งน่ะกัดจรงนั่งเม็ดลุ่ดงจังหัวหักอะไรลุ่ดงนั่งไปเชียสามสายสมัยนกขันสนามใดน่ะดะทักกรมหุ้น EBCแต่บัสันบองบองโอโอลกาลีเยโรมันเคยแตะตรงมาเลยตูรซับโซนดับปีหรือโซนดับพรำโซนดับปีหรือโซนดับพรำก็ตัวนกเก่าประใบดับมุ้ยมาเผยพรำเก่าประใบดับมุ้ยมาเผยพรำมักสายทิศโซนไปสับประใบโซนไปสับประใบไทม์เลยประใบมุ้ยทิศก็ตัวคือเก่าประใบดับมุ้ยมาเผยพรำเก่าผมใบดอกมวยมาเผยพรำนะบ่าจังเล็กโดยตะเกียบได้อดปะบะจำเต้นะบ่าจังบองบองปูปูหลุดตาเลยยี่รอลปัญหาสกปรกไอ้ได้ดอกสายตอนเช่นเจอให้เชื่อไปเซ่นะแล้วนี่ยังมีกรรมวิธีโปรโมชั่นไทม์จูนเตียดบ่าไทม์นัวสเปียรูลินามาคาเป็นเลดพอลสำคัญนั้นเมียนปีกระจับใบกระจับบุญกระจับโตโตนะได้มากระจับนั้นสามสกปรกจังติงอย่าแล้วยังบานไทม์บ่าติงจะเอาดองไทม์จะเอาดองบาดเฮกาไทม์นั่นคือออสต็อกขนมระยะเปิลตะปีไข่เด้บาดอดเมียนเชลเลนเด้ผัวสมานเมื่อนั่งไปเชียไอออกมุนนั่งก็ไอทับบานเด้บาดผัวนั่งเวียดักอยู่เฮยนะตึมเมียนทำไมติงตัวเตะอดเชลเลนเด้บาดจังจังบ้านรูร้อนตอนเปรี้ยขนมกาไทม์จูนนะไปเชียจูนทารอลปัญหาสกปรกไอเชยเมาปนนัดจูนอดกระลุยเต้ปนนัดนะปนนัดตัวเลือกขวบบาลปนนัดตัวเลือกทลายปนนัดตัวเลือกตำรังนมปนนัดตัวเลือกสูดนะกรุ๊ปในเวียข้อเวียปรอกระไดระเบียบไม่ไอระเบียบไม่นั่นคือท่าเฉลยตัวตามนั่งง่ายมาสินจะบาลหรอบาดเฮยรอลลูกตาลูกยายบองบองปุบปุบเดินเอาช่างไงมันอ่านเชิญมาบ้านกอดให้ปลุยบารมได้แจกตรงมากรมหุ่นมาเลยตูดสับเมียนนะบาดเฮยขยมาดังทัวร์กาปิกรูจบบอลเวียพิโรสัญญาให้ติงดูไอ้พญาเออแต่อ่อยเชี่ยดูคะแนนนั่งมันบ้านปนิดก่อเจ้าเด้อ่อยแต่ปรับไปอ้อมาแต่เลิกเวียยังไม่นะดำไปซ้อมผลิตภัณฑ์นั่งอ่อยเต้านะพวกยังดังไปโรคสัญญาเมาซ้อมต้องอดเข่าเรียงไอ้เงี้ยสู้เลยพวกผลิตภัณฑ์วิเชียห้าบ่มป้อนนะเวียนเหม็นจะทนามเลยบ่าจังวิ่งเงี้ยสู้จังเชยนักยมบาทสมบัติตอนติดเตี้ยดอกบานจะได้ติดไงเด้บ่าจังไม่ยังยีไปเรื่องปารทานเตียงผลือทั้งไงเตียงปารทานไอ้โฮไฮนั่งไอ้จังบันทามันดูเยอะเวื่อสำคัญนะรูนกขนงกับอะไรได้ละอ้อนั่งบ่าอะไรอย่างสับต่างออกคะแนนเทียด The nutritional value of plants and animal is the source of animal energy and the basis of human existence บ่ายังมือในมีติการเรื่องมุ้ยเด็ดนะประเทศบอดนะเฮดไลน์ยังคล้ายมุ้ยเด็ดดำไล่ในซาเรชีตบมปอนระบบรุกเชียดเฮยหนึ่งซัดคือเชียประพบในท่ามปุลระบบซัดเฮยหนึ่งเชียมูลฐานครึ่งนะในชีวิตระบบมนุษย์แค่นี้บานในท่าซัดกระดอยรุกเชียดกระดอยเชียปิเซนเนี่ยเชียปิเซนซัดนั่งอะวิรู้ตัวดอยรุกเชียดได้ลอนังไงนะผู้สัตว์เวสีรุกเชียดไอ้จังรุกเชียดนึกว่าเท่าแต่ละอดำเมียนซาเรเชียดอุปนลอแกเนี้ยไอ้การนารุกเชียดนึกเมียนซาเรเชียดอุปนลอวิช่วยไอ้สัตว์นั่งอ่ะนะเมียนกำลังกำไฮนะเฮ้ยเวเชียมูลฐานครึ่งในชีวิตระบบมนุษย์ว่ามนุษย์นั่งเวตัวเตียนสัตว์สัตว์รุกเชียดนั่งไงไอ้เบอร์สัตว์สัตว์รุกเชียดว่าอันถอยมนุษย์ชื่อบาดไอ้เมียนไอ้เด็ดเมียนไอ้ยิ่งไหลนะอัดประบะโยลเตอัดประบะโยลเตนะยังให้บันทามันดูยังชื่อกระดอยยังเยสรูโยลตามันประบะตินะไอเจ็บเสียโดยยังสับไงยังดังต่างออกคะแนนชั้นบันนกนงสมัยอะไรนี้ยังกึดออยซีจุ่มเร็วเต้าทาสมนางนะได้ยังเมียนาฮาบอมปอนนั่งบักกมแต่เมียนาฮาบอมปอนนั่งมันดังตัวยังนายังในดินะมันดังตัวดอกสไลด์หรือเบียบไม่เต้บัวมันดูชื่อโดยสักควาซาเจ็ดจำนะไอ้ดอกเปลือกอัดเมียนไอ้ตรงจำมาตัวเธอไม่เลยนะดอกสายเธอไม่นะโอ้ภาษาอัดเมียนดังยังนาเลยนะขยมวัดก็มันเอาอยู่บอลตะลุกตาลุกยีบองบองโอนโอนปริมดยังยังนาเลยนะมันดังเตาเชียพวกยังดังไอ้ท่าสมัติเพียบระบอสดไปดอกสายอัดเจงนี่จึงงื้อมาจำนวนดัง
ជាពិសេសជំងឺវ័យចាស់ជរានឹងហ่ะវាដោះស្រាយអត់ចេញសមត្ថភាពរបស់សតឃើញណាដែលអ្នកឈឺនឹងរាប់ខែរាប់ឆ្នាំឃើញណារ៉ាំរៃរ៉ាំរៃនៅទៅហ្នឹងបាទហើយជាពិសេសជំងឺវ័យចាស់ជរាមានកាពះមានពវៀនមានលើសឈាមមានទឹកនោមផ្អែមមានតម្រងនោមជាដើមឡាក់ហ្នឹងណាមកទប់មកទប់មកទប់ហ្នឹងហើយនឹងជំងឺច្រើនទៀតវាអត់ចេញហើយបើសិនយើងអត់មានពពុះអាហារបំប៉នហ្នឹងឥឡូវសួរមើលតើទៅដោះស្រាយរបៀបម៉េចអ្នកណាទៅឲ្យយោបល់យ៉ាងម៉េចកើតឃើញទេអញ្ចឹងបានថាវាមានសំណាងនៅសម័យឥឡូវនេះបើកុំតែអញ្ចឹងដឹងយ៉ាងណាយ៉ាងណីដែរនឹងទៅរកអីចេញទេណាខ្ញុំបាទក៏មិនដឹងថាទៅឲ្យយោបល់យ៉ាងម៉េចដែរបាទនឹងបងបងប្អូនគួរតែស្វះស្វែងហើយស្វែងយល់ឲ្យបានស៊ីជម្រៅឈានទៅរកការប្រើប្រាស់ដើម្បីឲ្យបានសុខភាពល្អណាបាទកុំឲ្យវារ៉ាំរៃអញ្ចឹងតទៀតបាទអញ្ចឹងសូមបន្ថែមណាថាតម្លៃនៃសារជាតិបំពន់របស់រុក្ខជាតិហើយនឹងសត្វគឺជាប្រភពនៃធម្មពលរបស់សត្វណាហើយនឹងជាមូលដ្ឋានគ្រឹះនៃអាយុជីវិតរបស់មនុស្សណា The appearance of life on the earth has been calculated to be about 3 billion years ago. In the beginning the atmosphere was primarily hydrogen and the primitive life form the amino acid nurture themselves and live through enzyme reaction but in response to oxygen and carbon gases becomingmore abundant in the atmosphere and the process of photosynthesis became prominent allowing these life form to nourish themselves more efficiently photosynthesisis over 20 times more efficient than enzyme reaction បាទនេះការបញ្យលពីដំណើរជីវិតណាដំណើរជីវិតពីដំបូងទីមកវាយ៉ាងម៉េចណាអញ្ចឹងយើងស្ដាប់យល់បន្តិចតិចទៅបាទថាការកើតឡើងនៅជីវិតគឺ DNA ណាការកើតឡើងនៅជីវិតនៅលើភពផែនដីត្រូវបានគេកត់ត្រាប្រហែលជា3កោតឆ្នាំ3កោតណាប៊ីលៀនណាកោតណាបាទមកកោតនឹងវា1000លៀននៅ1000លៀនណាអញ្ចឹងប្រហែលជា3កោតឆ្នាំណា3កោតច្រើនណាបាទ3000លៀនឆ្នាំបាទនឹងជីវិតដំបូងណាជីវិតដំបូងបាទនៅដើមដំបូងបរិយាកាសគឺជាបឋមគឺសម្បូរទៅដោយអ៊ីត្រូសែនណាហើយបែបបត់ទម្រង់ជីវិតណាដែលមានជីវិតហ្នឹងក៏កើតឡើងនៅបង្កើតឡើងនៅពពួកអាមីណូអាស៊ីតហើយក៏ចិញ្ចឹមខ្លួនឯងរស់នៅតាមរយៈការធ្វើប្រតិកម្មជាមួយអង់ស៊ីមបាទប៉ុន្តែជាការឆ្លើយតបទៅនឹងអុកស៊ីសែនហើយនឹងឧស្ម័នកាបូនិកក៏คลายក៏ចាប់ដើមសម្បូរបែបច្រើនទៅនៅក្នុងបរិយាកាសដំណើរការនៃការធ្វើការសង្យោគคลายទៅជាសង្យោគនឹងបានន័យថាសង្យោគជាមួយពន្លឺព្រះអាទិត្យជាមួយទឹកជាមួយឧស្ម័នកាបូនិកនឹងពីដីពីរ៉ែពីទឹកអីហ្នឹងណាបាទក៏ច្រើនទៅនៅក្នុងបរិយាកាសហ្នឹងហើយដំណើរការនៃការសង្យោគហ្នឹងក៏คลายទៅជាដំណើរការមួយដែលលេចធ្លោណាដែលអនុញ្ញាតឲ្យទម្រង់បែបបត់ជីវិតនោះចិញ្ចឹមខ្លួនឯងឲ្យមានប្រសិទ្ធភាពណាបានន័យថាធម្មជាតិនឹងវាកើតមកអញ្ចឹងកើតមកដោយសារវាមានឧស្ម័នដោយសារវាមានស្អីទៅចិញ្ចឹមខ្លួនឯងវាសញ្ញោគពលឺព្រះអាទិត្យអីហូហែអញ្ចឹងណាដូចរុក្ខជាតិ chlorophyll អីអញ្ចឹងគេទេ But this process of photosynthesis involve the production of nutritive material protein carbohydrate fat vitamin and other from carbon gases and water and one item most essential to this process is chlorophyll the green pigment in grass and trees បាទដំណើរការនៃការធ្វើការសង្យោគពន្លឺថ្ងៃនេះណាវាពាក់ព័ន្ធទៅនឹងការបង្កើតឲ្យមានសារជាតិណាបំប៉នដូចជាប្រូតេអ៊ីនកាបូไฮដ្រាតនឹងជាអង្ករហ្នឹងណាខ្លាញ់វីតាមីនហើយនឹងសារធាតុជាច្រើនទៀតដែលចេញអំពីឧស្ម័នកាបូនិកហើយនឹងទឹកហើយសារធាតុដ៏សំខាន់មួយបំផុតនោះចំពោះដំណើរការនេះគឺក្លោរ៉ូហ្វីលបាទមានន័យថា
คลอโรฟิลล์เป็นสารชีวะใบตองระบบปลายระบบรูปชีวิตฉันวิเคราะห์เช่นอย่างปีกาสังโยกกาสังโยกนั่งระเวียงตึกระเวียงปลื้มไงระเวียงไรปีใดนั่งวิเคราะห์เต่าเชื้อสารชีวะทอมชีวิตมุ้ยเกี่ยวกับคลอโรฟิลล์เห็นไหมไอ้คลอโรฟิลล์เป็นสารสำคัญนะสำหรับเรียงกายมนุษย์นะบ่าสำคัญบ่มพอได้คลอโรฟิลล์นี่ฉันให้บันโดยสเปียรูลินามากาไอ้นั่งวิเมียนคลอโรฟิลล์ขนมหนังว่าวิเมียนคลอโรฟิลล์ขนมหนังรวยสลายใหญ่ปรากฏว่าวิเมียนตามหลักตะเพียบในวิเมียนบานจังเต้าเนี่ยจังบันยังเต้าปลาตึกคลอโรฟิลล์เนี่ยเนี่ยตึกคลอโรฟิลล์บอกชิมบาดเนี่ยมาดอมนั่งอ่ะนั่งตึกคลอโรฟิลล์เลยว่าไทม์จมูกสเปียรูลินามากานั่นคือตาละอมพอดจังภาษาบานปลาปลาสเปียรูลินามากาตึกคลอโรฟิลล์นั่งละอ้อนะให้บาบานเลียงปูเวียนทมจังเทียดเนี่ยเลียงอากาศสำนอลรุลุยขนมปูเวียนทมนั่งอ่ะแต่ยังเต้าทั่วไอ้บานเฉยเรื่อยนะให้ปลาปลาตึกคลอโรฟิลล์สเปียรูลินามากานั่งโอ้บาสกับเพียบนั่งโยตนามเนาะบาอัดเจ้าเลยจังให้บานทับบองบองโอบโอนกลัวแต่สวายโยลไปเรื่องนั่งเข็มบาดนี่ปลาเนี่ยเฉยเรื่อยกันเนี่ยบามาดอมาดอแล้วจังออดที่นั่นบากรรมวิธีนั่งออกมาดอปะนะปังเฮยบาจังนี่เฉยกับเป็นเจ้านะไทม์บ่าจังบองบองปูนบานโยแล้วนะจะตรงเรื่องดำเนินการในการได้เกิดเมียนนูสารจิตบ่มปอนนูรูภพภายในนั่งเว็บดำเนินการที่ทอมจิตมาจังจังกิตาสารจิตบ่มปอนเราสำคัญมวยชมพูดำเนินการได้เกิดเช่นอย่างปีกาสังโยกเนี่ยตึกอุสมันกาบนิกเป็นลือไงไอ้ยอดนั่งอ่ะคือสารจิตมวยคือคลอโรฟิลนะได้จิตสารจิตปอใบตองระบบนะสมัยหรือก็ดำชื่อนี่ดังสารเช็ดปอไปต่อ In the process of evolution, those form which possess chlorophyll become the plants, and the animal were those form that ingested the nutritive material produced by the chlorophyll of these plants. Thus has the development of animal life continued to this day. มาท่านคุณน้องนาคาวิวัฒนี้นะตุ่มรงใบบอดต่างนู่ได้เมียนตุกแต่ดอยคลอโรฟิลล์คล้ายแต่เชียรุกเชียดไฮซัดได้เชียตุ่มรงใบบอดชีวิตได้ตัวตัวเตี้ยนเอาปุ๊บปุ๊บรุกเชียดได้โซโบดอยซาดเชียดบ่มป้อนประกาศดอยคลอโรฟิลล์ในรุกเชียดต่างอ่อนนี่เองนะบานในทางอากาสังโยกเนี่ยประกาศตัวเชียคลอโรฟิลล์ได้เมียนเอาขนมสมัยเอาขนมรุกเชียดเอาขนมดำเชื่อจำในไอซัดไว้นั่งอ่ะเวียเต้าตัวตัวตัวซีอารุกเชียดอาดำเชื้ออาศัยนั่งได้ประกาศเช่นมีคลอโรฟิลล์นั่นเองเห็นไหมไอ้ดำเนินการในชีวิตอวสัตว์นั่นคือบรรทอนโรฮุดมาดอปัจจุบันนะสัตว์นั่นคือมีนมนุษย์น้องพองได้ยังไงนะบ่าจังเฮียบานบองบองปูปูลูกตาลยียังยลถ้ามนุษย์ยังบ่ยีสรบรวมมัดตื้อท่าชีทอมเชียดประกาศมาอ้อยตัวเตียนรุกเชียดนั่งไอ้บานฉลาดนั่งมนุษย์ยังไงนะปนมันจังไอ้เรอสองไอ้ไปเชียบ่าไปเชียการเงินนั่งไอ้ดังจังเต๋อก็สกุพิบไปออนทอยมาติ๊กมาดองติ๊กมาดองเนี่ยยังเมื่อเมียนคลอโรฟิลล์นาจูคล้วนมาไงมาไงโอ้แต่ปลายใบตองนั่งซึ่งตะเคียนพ้องขนมหามาเปย์มาเปย์นั่งบ่าเต๋อจุบเลียงเต๋อกาเต๋อวิธีไอ้เซ็งเซ็งนั่งใส่ตะสดนั่งไงจังโรปลายเคียนนี่ไอ้บ่าด่าปลายไอ้ตัวเตี้ยนขังแล้วนั่งจ่องใดติดแล้วนั่งกาเกี้ยนั่งโลดมาสดปลายเถ้าจองมารอยไอ้ทะเลถมหานั่งไงนั่งไปจังกันเนี่ยมันดูเยอะแบบโคจังไงนะบ้าจังอ่ะแล้วได้ซาเปอร์ไปเรียนมาดอกขึ้นบ้านก็ชิมเบียบชูนปนังไงสำหรับลูกตาลูกยายบองบองโอโอนปริมดเยิ้งแต่งลายได้กระปุงตัวสนากระปุงตามด่านสลับกรรมทีนะเมียนปัญหาสกุพีไปดอกสลายเช่นสมเชยเตะโตมากรมหุ่นเอบีซีนะไอ้ประปอนตัวซับสมชิมเบียบชูนซูนชิมเบียบสาจิตไหมตัวสับเมียนใบประปอนอัดประบะจามเดกรมหุ่นอีบีซีอัดเมียนตัวสับจะได้เมียนใบประปอนนี่คือสำคัญนะบ่าเมียนโซนดับปีหรือโซนดับปรามโซนดับปีหรือโซนดับปรามก็ตัวนั้นเก่าประใบดับมุ้ยมาเผยปรามเก่าประใบดับมุ้ยมาเผยปรามบ่ามักใส่ที่โซนไปสับประใบไอ้โซนไปผมใบนั่งไทม์เลยผมใบมวยเทียดก็ตัวโดยคือเก้าผมใบดับมวย
มาไพ่5 9 8 16 21 ទៅហើយ9 8 11 8បាទអញ្ចឹងរាល់បញ្ហាសុខភាពអីអញ្ជើញមកហើយជាពិសេសកម្មវិធីប្រូម៉ូសិនថែមជូនណាចាប់ពីផ្សាយដំណឹងរហូតដល់ចុងខែ2អញ្ចឹងលឿនណាថែមនឹងថែមអីគេថែមស្ពីរូលីណាម៉ាកាក៏ចប់តូចតូចមកក៏ចប់30គ្រាប់ប្រើបានបើយើងមនុស្សចាស់ធម្មតាប្រើបាន5ថ្ងៃ3ថ្ងៃដែរ บ่มันไงดอกกรอบนะปรามปรึกปรามละเอียดเนาะเอ้จังแถม3 2 กระจบ2กระจบ4กระจบนะอาศัยទៅលើការទិញហើយបើទិញបានច្រើនមុខវិញអានឹងថែមសឹង ណាសំណូមពរជួយแชร์ខ្សែវីដេអូតតគ្នាឲ្យបងប្អូនលោកតាលោកយាយប្រិមិត្តយើងដតីនឹងគាត់បានយល់ដឹងគាត់បានទទួលព័ត៌មានពីក្រុមហ៊ុន ABC ឈានទៅរកការដោះស្រាយសុខភាពបាទសូមអរគុណហើយសូមជម្រាបលាជួបគ្នាតាមពេលវេលានិងម៉ោងដដែលនៅវេលាថ្ងៃស្អែកបាទ